ค่ะ กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้จะมาตามแนวทางโค้งสุดท้ายของแม่หนูนะคะพี่น้อง แม่หนูฝันว่าแม่มาค่ะ งวดประจำวันที่ 16 มีนาคม 69 โค้งสุดท้าย แม่หนูมั่นใจ โตที่ให้ไว้ โตที่แม่หนูเน้นอย่างดีพี่น้อง เพิ่นว่าฝันจั่งซี้ ฝันแบบนี้ เห็นแม่มาแบบนี้ แม่มาย้ำ แม่มาบอกโตนี้พี่น้อง จะเป็นโตใดนั้น เฮาไปรับชมรับฟังกันเลยค่ะ ค่ะ สวัสดีค่ะ ค่ะ สวัสดีค่ะ โค้งสุดท้ายนะคะ จ้ะ มีแนวดีๆ มาฝากบ่ มั่นใจเลขตัวใดงวดนี้ มั่นใจเลขตัวใดบัดนี้ เลขนี่ว่า สิเอาไว้ 76 สิเข้าบ่ สิเอาไว้นั่น เอาไปเสี่ยงบ่ เสี่ยงอยู่ เสี่ยงแหละ แต่ว่าฝันเห็นว่าผู้เฒ่าย่างอยู่หน้าบ้าน ย่างเข้ามาเฮือน ผู้เฒ่าน่ะ แม่นค่ะ ผู้เฒ่าแม่เจ้าน่ะ แม่น ย่างเข้ามา เอ้า ลาวก็คือจั่งอัน ใส่เสื้อใส่สิ้นนั่น ตัวหมากกะแลงอยู่ว่าซั่นว่า ซุเทื่อมันเห็นนั่นใส่อัน นุ่งขาว นุ่งขาว บัดเอาเลขเข้าไปเสี่ยงแล้วแหละ ก็เห็นนุ่งเสื้อหมากกะแลงย่างเข้ามา เอ้า มันสิเลขเข้าแล้วบ่ เพิ่นจั่งค่อย เข้ามา ย่างเข้ามาใน แม่น บ้านเจ้า ย่างเข้ามาในบ้านแหมค่ะ มันเลขบ้านเจ้า มันจั่งใด เลขบ้านก็แม่นอยู่ เฮาก็ให้ไว้แล้ว เลขบ้าน 300 นั่นน่ะ 51 นั่นน่ะ อันให้ ติ 51 น่ะให้อยู่ โอ้ อัน 51 เจ้าให้ไว้อยู่ แม่นนั่นล่ะ 51 นี่เฮาไปอิหยัง เฮาคือได้ไว้ให้กัน จักก็ลืมแล้วล่ะ มื้อนั้น เจ้าให้ 762 นั่นล่ะ มันก็เลยว่าฝันว่าเพิ่นย่างเข้ามา เอ้า แม่นเอาเลขให้ไว้แล้วบ่ หรือจั่งใด เอาเลขมาเสี่ยงเบิ่งว่า มันสิเข้าหรือบ่เข้า มันคือยังแม่นเพิ่นย่างเข้ามาคักๆ ว่าซั่น เจ้าเสี่ยงอยู่ แม่น ว่าเพิ่นย่างเข้ามานี่ มันเลขเข้าคักๆ แล้วว่าซั่น เลข 762 นี่เจ้าแม่นฝันอีหยัง ฝันเห็นงู เน้น 62 เลย ฝันเห็นงู งู น้อย งูน้อยตัวหนึ่งตัวอันอยู่กลางงูนั่น มันเลยยกหัวขึ้น ซุมนั้นมันพานอยู่เต็ม อยู่มีแต่งู จ้ะ งูเลยอยู่ว่าระยะอยู่ งูน้อยมันเป็นงูน้อยว่าซั่น ตัวเดียว แม่น มันเลยยกหัวขึ้นกลางหมู่ตัวเดียวว่าซั่น ก็เลยได้ว่าหัวห้าหัวหกนั่นล่ะ ก็เลยได้ว่า 51 61 นั่นน่ะ บัดนี้ฝันจั่งค่อยฝัน เอาไปเสี่ยงแล้ว แล้วค่อยฝันว่าเพิ่นเข้ามาแหม ก็เลยว่า เอา คันว่าเพิ่นเอาเข้ามา มันมีเลขอายุเพิ่นเมียดอยู่ไปอยู่หั่น มันมี 762 นี่ล่ะเจ้าตี แต่ว่าเฮาบ่ได้ตัดเนาะ แม่น บ่ได้ตัด มันอาจสิแม่นว่าเฮาบ่ได้ตัดบาดนี้แม่ เฮาบ่ได้ตัดให้เพิ่น ก็เลยมาย้ำอีกบ่ จั่งว่า เพราะว่าฝันเห็นว่าเพิ่นนุ่งเสื้อหมากกะแลง เสื้อหมากกะแลงนี่ก็อยู่ในนามสี่เด้ เสื้อหมากกะแลง เพราะว่าเพิ่นใส่เสื้อหมากกะแลงว่าซั่นว่า เอ้า เสื้อหมากกะแลงก็มีเป็นหูคือหูหิ้วซั่นตั่วว่าซั่นว่า ย่างเข้ามาแหม เอ้า แม่ก็คือได้อันรับส่วนบุญส่วนกุศล แล้วเพิ่นก็ย่างเข้ามาหา โอ้ เพิ่นสิเข้ามาเบิ่งลูกเบิ่งเต้าบ่ว่าซั่น ผู้เมียขึ้นแล้ว เอ้า ฝันตั่วนี่ว่าซั่น ก็ได้เถียงเจ้าของฝัน ข้ามโขง แม่น เพราะว่าเฮานั่น เอาเป็นว่า 17 เนาะ 16 17 แม่นบ่ล่ะ แล้วก็อัน 51 เฮาเอา มันละไปเข้าของประเทศเพื่อนบ้าน เลขเจ้ามันก็มักไปจั่งซั้นอยู่ จ้ะ แล้ว มันเข้าของเพื่อนบ้าน แต่ว่าก็ย้ำอยู่แล้วว่า ไอ้ เลขข้ามโขงอยู่ แม่น ก็ว่าเลขข้ามโขงมันสิมาเข้า เพราะว่าเฮาว่าเพิ่นไปแล้วเพิ่นก็มาดอกว่าซั่น นี่ล่ะ เลยมาฝันว่าเพิ่นย่างเข้าหน้าบ้าน ย่างเข้าหน้าบ้าน เลขบ้าน แม่น เจ้าอีกแล้ว มันต้องเอาเลขบ้าน เลขเข้าของเพิ่นน่ะ เลขบ้านเพิ่นนั่นก็ 130 เลขหลังเฮือนหลังน่ะ เข้าบ้านของเจ้าหรือว่าบ้านเพิ่น นี่เพิ่นย่างเข้ามาปากซอยนี่ เข้ามาปากซอยนะ แม่น เพิ่นสิเข้ามาเฮือนเฮา แต่มันก็ต้องผ่านเฮือนเจ้า แม่น ผ่านเฮือนหลังพุ้น แม่น ผ่านเฮือนหลังพุ้นมา เฮาต้องเอาผ่านแต่พุ้นมาก่อน จั่งค่อยมาใส่อายุของเพิ่น เฮาบ่ทันได้ตัด เอาจั่งซี้ เพราะว่าเพิ่นฝันว่าแบบนั้นเด้ เอามาเสี่ยงแล้วน่ะ เลยมาเบิ่งว่า เอ้า หนึ่งหยังเกาะ 130 ว่าติ จ้ะ 30 อันเพิ่นผ่าน เพิ่นย่างผ่านเข้ามา บัดนี้พอเพิ่นผ่านเข้ามาแล้ว ตั้งแต่อันดับแรกที่แรกนั่นอยู่ปากซอย ก็มีบ้านเลขที่อยู่หั่นสองคนใส่กัน บ้านเลขที่อยู่นี่กับบ้านเลขที่อยู่หั่น ของเจ้าก็ต้องเอาไว้นำ แม่น เพราะว่ามันอยู่ป้าย ก็เลยคิดพ้อ ของเจ้ามันอิหยังก็ อัน 315 นั่นล่ะ มันไปบ่กี่เท่าใดดอกนั่น นั่น ตัดก็ตัดให้ง่าย อันนี้เฮาว่าตัดก็ได้ แม่น บ่ต้องไปตัดเลย สิบ่ตัดให้เพิ่นตัดเอา เพราะว่าตัดมันก็ แต่มันก็สิหลายตัวไป ให้เพิ่นตัดเอา เพิ่นฮู้จักอยู่ดอกเนาะ จ้ะ มันเป็นเลขบ้านสอง บ้านเลขที่อยู่หน้าบ้านนำกันแม่นบ่ จ้ะ อันงวดก่อนนี้หมู่เฮาตัดให้แล้ว 6226 นั่น เฮาเหลือแต่ 76 67 เฮาบ่ทันได้ตัด บ่ทันตัด แม่น บัดนี้เจ้าเลยมั่นใจว่าอายุเพิ่นบ่ แม่น เพราะว่าเพิ่นมาฝันทวน เพราะว่าเจ้าของเอาเลขไปเสี่ยง เลขของเจ้าของให้นี่แม่นบ่ ที่ว่าฝันเห็นงูนั่น ก็ 762 เนาะ บาดนี้เฮาเหลือ เฮาเลยว่าบ่ตัดให้เพิ่น มันเพิ่นสิว่า อันนั้น เจ้าจั่งค่อยมาเข้าความฝันอีกซั่นดอก ว่าอายุกูคือบ่ตัดให้ แม่น คือมันสิว่าจั่งซั่นจ้ะ ก็เลยว่าเอาตัด อันดอก ตัดอายุเพิ่น ผู้น้อยๆ บ่เคยฝันเห็นงูหลายปานนั้นจักเทื่อเด้ มันมี เจ้าก็สิตี 62 มันมีงูสองโต อันที่ยกหัวขึ้นแม่นบ่ โตซุมนั้นพานเข้าไปหมด พาดกันอยู่คือจั่งเส้นนั่น ขี้กระตึกนี่ แต่ว่าโตที่ไปอยู่กลางหมู่นั่น ยกหัวขึ้นใหญ่กว่าหมู่จักหน่อย เป็นงูรุ่นน้อย ฝันต่องวดเด้อ แม่นค่ะ พอแต่มันไปขึ้นแล้วเลยว่า เอ้า งูจั่งใดคือไปขึ้นโผล่อยู่กลางหมู่ผู้ ก็เลยฝันเห็นแม่นี่ ก็เลยคิดว่าเพิ่นสิมาบอกว่า มึงบ่ทันได้เอาอายุ แม่นบ่ แม่นค่ะ เลยมา เลยสิเอาอายุเพิ่นลงเนาะ จ้ะ เพราะว่าเพิ่นย่างผ่านหน้าบ้านมา ว่าเพิ่นคือย่างผ่านเข้าจากทางประตู แต่เก่าฝันเห็นแม่น่ะคือขี่รถสุเทื่อ ค่ะ บัดงวดนี้เพิ่นฝันเห็นย่างเข้ามาทางหน้าบ้าน ก็สิว่า เอ้า นี่แม่นว่าเลขอยู่พุ้นนำ หรือว่าเลขอยู่หน้าบ้าน จ้ะ นี่มันเลขเจ้าของ บ้าน ให้ไว้แล้ว เอาไปเสี่ยง เลขมันสิเป็นตัวเก่า ตัวที่เฮาไว้แล้ว มันเข้าซั่นเด้ เพราะว่าเพิ่นตุยไปแล้ว จ้ะ ยายนี่คือเพิ่นตุยไปแล้ว อายุเพิ่นนี่แหละเนาะ เฮาบ่ทันเอาไว้ เนาะ แม่นค่ะ แม่น เนาะ อายุแม่เจ้าเนาะ แม่น อายุแม่ เพราะว่าแม่มานี่ก็อาจจะแม่นมาว่า มาบอกมาเตือนให้เอาอายุกูแน่ สิว่าจั่งซี้บ่ จั่งใด เพราะว่าเลขเฮาก็ลงไว้แล้ว แต่ว่าเฮาบ่ทันได้ว่าตัดเลขเนาะ งวดวันที่แล้ว แม่น บ่ตัดให้ บ่ตัด มีแต่กลับหัวให้ 79 แม่น บัดนี้หาเทื่อเพิ่นว่าให้กลับ เพราะว่าฝันเห็นว่าเพิ่นมา ย่างเข้ามาประตูหน้าบ้าน ย่างเข้ามานุ่งเสื้อหมากกะแล่งนี่ แม่นจ้ะ นุ่งเสื้อหมากกะแล่ง เฮาก็ฮู้จักอยู่ดอกว่านามเพิ่นผู้หญิง นามเพิ่นผู้หญิงกับนามเก่า ผู้แม่ผู้นี้ ถ้าเพิ่นยังมีชีวิตอยู่ เพิ่นก็บอกเลขเข้าตั้งสองสามงวดเด้อพี่น้อง เพิ่นจั่งตุยเด้อแม่เพิ่น บัดนี้เพิ่นมาแต่ละเทื่อนี่ก็ออกเนาะ จ้ะ สุเทื่อน่ะ เห็นเพิ่นมาจั่งซี้ก็ออกอายุ คันบ่กลับหัวก็ตรง เนาะ แม่น คือ 76 จ้ะ อายุเพิ่น เอ้า บัดนี้ก็คือความฝันของแม่หนูก็มีแค่นี้เนาะ จ้ะ ก็คือฝันเห็นแม่มาย่างเข้าเฮือนใส่เสื้อหมากกะแล่ง แต่ว่าเฮาบ่ได้ตีตัวใดแม่นบ่ บ่ค่ะ บ่ บ่ได้ตี แม่หนูเอาไว้ให้แต่ต่องวด แม่นค่ะ 762 พี่น้อง เพิ่นให้ต่องวด เพิ่นเน้น 62 แต่ว่าบัดนี้แม่เลยมาโค้งสุดท้ายนี่ หรือว่าจะมาบอกว่าอายุสูคือบ่ตัด เพราะว่าบ่ได้ตัดออกอีหลีเนาะ จ้ะ มีให้แต่ 62 ตัดแต่ 62 กับหัวให้เป็น 72 นะ โอ้ย กลับหัวให้เป็น 79 79 บัดนี้ก็เลยแม่หนูก็เลยมามั่นใจตัวนี้ แต่ว่าสิเน้นตัวใดล่ะแม่หนู อันเน้นตัวใดบัดนี้ ฝันว่าผู้ตายกลับคืนมาย่างอยู่หน้าบ้าน คันสิว่าให้เน้น ก็สิให้ลงเน้นในใจไว้ว่า 15 แม่น เพราะว่า ให้เพิ่นซะเนาะนี่ จ้ะ เนาะ 15 มันก็เป็นเลขตัวเดียวกัน ตัดมันก็สิบ่ได้หลายหางดอก ตัดให้เพิ่นโลดเนาะ คันเนาะ จ้ะ เอา 31 กับ 30 ไว้นำโลดเนาะ จ้ะ เพิ่นย่างเข้ามาเด้ เพิ่นผู้ตายแล้ว แม่ก็เลย มันก็จะตัดได้ ตัดเป็นสี่หาง 35 นำ เอาตัดให้มันแล้วโลด ตัดให้มันแล้วซะ เพราะว่าซุมนั้นเขาบ่ตัดอยู่แล้ว จ้ะ เขาตัดในเลขบ้านนี่ล่ะ ในเลขบ้านของเจ้า 130 นี่ จ้ะ กับ อันของ 315 อัน 130 น่ะ ของผู้ตายแล้ว เป็นเลขบ้านผู้ที่ตายคือแม่นี่ จ้ะ แต่ว่ามันอยู่นำกันติ จ้ะ มันอยู่นำกัน ป้ายมันอยู่นำกัน ป้ายอยู่นำกันเลย ป้ายอยู่หน้าบ้านก็อยู่นำกัน เพิ่นย่าง แม่น เพิ่นย่างมาแต่ทางหน้าบ้านก็เลย เอ้า คือย่างมาแต่ทางนั้น ว่าซั่นว่า บ่เคยฝันเห็นเพิ่นย่าง ซุเทื่อสิฝันเห็นขี่รถ คันฝันเห็นขี่รถก็เข้าอยู่เด้ นั่นล่ะ ที่ฝันเห็นขี่รถบัดใดก็เข้าบัดนั้น อันนี้ฝันว่าย่าง ก็เลยเอาไว้เป็นสองป้าย มันอยู่นำกันก็เลยเอาไว้ย่านนั่นเนาะค่ะ มันก็จะเป็น 315 นี่คือของแม่หนู จ้ะ เด้อค่ะพี่น้อง อายุแม่เพิ่นก็ 76 จ้ะ ค่ะ เฮาก็เลยตัดให้ได้สี่หางก็คือ 15 35 แล้วก็ 31 30 นะคะพี่น้อง บาดนี้ จะเน้นตัวใดคะแม่หนู อันเน้น อันแต่ก่อนนี่เฮานั่นก็เน้น 62 62 เนาะ จ้ะ อันงวดนี้เน้น 15 ค่ะ เน้น 15 ตัวเดียวพี่น้อง เอา ก็ขอขอบคุณแม่หนูเด้อค่ะพี่น้อง นี่ก็คือเลขแม่หนูนะคะ โค้งสุดท้ายค่ะพี่น้อง แม่หนูก็เน้น 15 ค่ะ บุหรี่บ่ลูก บ่แม่นไปร้อยอีกแล้วล่ะ นั่นล่ะ ใส่แมสดูเด้อ นี่ล่ะค่ะพี่น้อง เลขของแม่หนู แม่หนูก็เว้าให้ฟังแล้วนะคะ เน้นๆ ก็คือ 15 ค่ะ ความฝันของแม่หนูก็ได้ฝันส่ำนั้นนะคะพี่น้อง นี่ล่ะค่ะ ฝากเป็นแค่แนวทางเด้อค่ะ ซื้อสลากกินแบ่งรัฐบาลไทยเฮาค่ะ หรือว่าจะหาค่ากับข้าวแลงนี่ก็บ่ว่านะคะ ชอบไปข้ามโขงค่ะ ของแม่หนูนะคะ อ้าว โชคหมานค่ะ คลิปนี้ก็ขอสวัสดีค่ะ